기독교 한국심례회 제108차 정기총회가 경주에서 새로운 미래로 함께를 주제로 열리고 있습니다. 네, 총회 현장 연결해서 총회 둘째 날 분위기와 주요 이슈에 대해서 알아보겠습니다. 장현수 기자. 네, 저는 지금 기독교 한국침례회 제108차 정기총회가 열리고 있는 경주 화백 컨벤션 센터에 나와 있습니다. 네, 어제 정기총회가 시작됐습니다. 총회 첫날 분위기가 어땠나요? 네, 정기총회는 개회 예배로 시작됐습니다. 말씀을 전한 유관재 직전 총회장은 무너져가는 한국교회를 침례교회가 견인하고 이끌어갈 것이라고 전했습니다. 안희묵 총회장도 위기의 한국교회 우리 침례교회가 희망임을 기억하며 새로운 시대를 맞이해야 한다고 환영의 말을 전했습니다. 이어 축사와 인사, 각종패 증정 순서도 이어졌습니다. 개회 예배 후에는 회원 전명과 개회 선언으로 본격적인 정기총회의 시작을 알렸습니다. 네, 그렇군요. 이 둘째 날부터는 각종 회무 처리가 진행된다고 들었습니다. 이 주요 안건으로는 어떤 것들이 있을까요? 네, 이번 총회 주요 이슈로는 제8조 사항과 7항에 대한 총회 규약 개정이 이뤄질지 귀추가 주목됩니다. 현 사항의 경우 원로 목사와 협동 목사에게 피선거권이 없는 대의원권을 기한 없이 부여해 왔는데요. 개정안이 통과될 경우 대의원권이 5년간으로 제한됩니다. 이 규정이 통과되면 실시까지 2년간의 유예 기간이 있을 예정입니다. 7항의 경우 본회에 가입한 교회는 그 교회가 정한 협동비를 매월 정기적으로 분납한다는 내용이었는데요. 이번 개정안에 본회 공직에 취임코자 하는 자와 1명 이상의 대의원을 파송하는 교회에 교회 규모에 비례한 총회비를 납부하도록 하는 내용을 담았습니다. 그동안 총회비 납부 강제나 총회비 미납부자의 권한 제한에 대한 규정이 없었던 만큼 이번 개정안을 통해 총회비 납부가 한층 원활해질지 주목되는 부분입니다. 네, 그렇군요. 오늘 저녁에는 총회장 선거가 진행되죠? 네, 그렇습니다. 총회장 후보로는 기호 1번 새소망 침례교회 박종철 목사와 기호 2번 기독교 한국침례회 중앙교회 고명진 목사가 나섰습니다. 세 번째 출마한 박종철 목사는 교회를 섬기는 리더십으로 교단 연금 문제 해결과 침례신학대학교 정상화를 이루겠다는 공약을 내걸었습니다. 고명진 목사 역시 침례신학대학교 정상화를 공약으로 내걸었습니다. 또 지방회와의 협력, 다음 세대 인재 양성, 목회자들의 삶의 질 향상을 강조하겠다고 밝혔습니다. 네, 잘 들었습니다. 장현수 기자 현장에서 더 수고해 주시기 바랍니다. 네.